제가 12월에 택배를 되게 많이 시켰어요. 택배를 많이 시켰는데 뜯을 시간이 없었어요. 그리고 이거를 같이 그냥 뜯고 싶었어요. 기록 삼아, 유튜브에 기록 삼아 남기려고. 사실 뭐 제가 유튜브를 막 시청자를 늘리려고 막 시작한 건 아니고 그냥 제 기록을 영상으로 남기고 싶은데 인스타그램은 조금 한계가 있잖아요. 전 인스타그램이 조금 더 편하긴 해요. 그리고 저는 사실 말보다는 글로 표현하는 걸 좋아해요. 근데 말도 굉장히 많고 말도 뭐 이렇게 막 드립치고 이런 거 좋아하지만 사실은 글로 남기는 걸 더 좋아해서 블로그를 사실 하는 게 좋은데 블로그는 진짜 내가 몇 년을 시도해봤지만 잘 안 되더라고요. anyway, 그래서 하나하나 언박싱을 하려고 해요. 오늘은 꼭 아주 허접한 편집이라도 올리려고 해요. 크리스마스 이브니까. 짠! 저 알라딘에서 책을 시켰는데 제가 책 리뷰를 이제 유튜브에서 하려고 해요. 책 읽는 거 진짜 책 많이 안 읽게 됐는데 사실은 제가 뜨개도 하기 전에 저의 유일한 취미가 다독이었어요. 다독. 진짜 오래된 친구들한테는 친구들은 잘 알고 있는데 책을 많이 읽는 거를 되게 좋아했어요. 막 여러 가지 책을 전공책 읽는 것도 되게 좋아하고. 근데 제가 한 5년 전에 좀 많이 아팠어요. 머리가 좀 많이 아파서 그 문자 활자를 못 읽었어요. 지금은 이제 거의 아직까지 좀 옛날만큼은 안 되는데 집중력도 떨어져 있고 그 활자가 글씨를 뭐 가나다라 마바사는 읽어. 그냥 한글은 읽고 다 그 활자를 읽는데 그게 머릿속에 들어오지가 않는 거예요. 아유 얘들아 지금 저기서 둘이 싸우는 게 아니지 일방적으로 화평이가 당해 고양이한테. 그래서 제가 이렇게 테이블 위에 앉으면 안 되는데 지금 제가 발목을 또 앞바다리를 오래 하고 있다가 발목을 또 다쳤어요. 그래서 지금 입식으로 앉아 있는데 제가 잠깐 번외로 얘기하자면 제가 왜 좌식을 선호하냐면 방바닥에 앉는 걸 그냥 기본적으로 좋아하지만 화평이가 제 이렇게 의자 위에 그러니까 테이블 위에 앉아 있는 걸 화평이가 너무 싫어해요. 어릴 때부터. 지금 고양이는 아침 9시 되면 얘가 활성화가 되거든요. 지금 8시 43분. 지금 신났어. 어이! 그렇게 화평이를 괴롭혀요. 화평이 또 당하고만 있고. 제가 좌식에 앉아서 화평이가 안겨있는 약간 이렇게 버릇이 되다 보니까 제가 자꾸 좌식에 앉는데 좌식에 이제 못 앉을 것 같아요. 지금 좀 알아보고 있어요. 1인용 암체어를. anyway. 그래서 책 리뷰를 인스타그램에는 좀 이게 좀 그렇더라고요. 인스타그램은 제가 뭔가 이렇게 지식적인 걸 남기거나 뭐 영적인 이야기를 한다거나 저는 크리스찬인데 이런 게 좀 꺼려지더라고요. 그래서 그냥 걔들이 웃기고 뭐 그냥 막 사진만 막 올리고 이런 걸 하다 보니까 제가 책 리뷰를 안 하게 됐는데 많이 좋아지긴 했어요. 이제 활자 있는 건 거의 좋아지긴 해서 이제 미얀마 있을 때부터 그 PDF 그 이북을 읽기 시작했는데 이북이 저한테 좀 잘 맞더라고요. 이북이 좀 맞고 그 빨리빨리 다독하기도 되게 좋고 뭐 그 이거는 종이책으로 갖고 있어야겠다는 거는 그냥 해외 배송 몇 번 받기도 하고 근데 짐이 돼요. 이 해외살이를 하다 보면 짐이 너무 이게 가장 큰 짐이 책이에요. 책. 어허이 먹지 마세요. 그래서 제가 종이책을 좀 안 사고 이북을 많이 읽기 시작했고 근데 이제 한국 들어와서도 난 이제 종이책을 사지 않으리라 짐을 만들지 않으리라 했는데 그래도 이 종이책의 맛이 또 있어요. 그죠? 그래서 PDF 이북으로는 에세이를 그냥 훌떡훌떡 유명하다는 에세이 전 에세이를 좋아하지만 에세이를 종이책으로는 사지 않아서 에세이는 그냥 이북으로 빨리빨리 읽고 제가 좀 종이책으로 읽어야겠다 하는 것들 그리고 소설은 종이책이 그래도 나아. 그 활자가 팔탁팔탁 뛰는 느낌이 종이에 아직 조금 더 강한 것 같아요. 그래서 제가 읽고 싶은 신간 소설을 좀 샀어요. 뭐 요즘은 너무 유명하고 워낙 리뷰가 많아서 의미가 없어 사실 리뷰에. 내가 샀다. 내 유튜브니까.
알라딘에서 샀고요. 알라딘에서 산 이유는 그 뭐야 저기 굿즈가 제일 마음에 들었어. 사실 예스24 굿즈도 마음에 들었고 다 마음에 들었는데 그 알라딘이 예쁘더라고요. 그래서 알라딘을 샀습니다. 이놈의 궁디팡팡. 자, 본론으로 들어가기가 힘든데 짜잔! 제가 구매한 종이책. 짜잔! 이거는 저의 굉장히 제가 이런 책을 되게 좋아해요. 안 그럴 것 같은데 이런 책 되게 좋아해요. 그죠? 저는 이렇게 되게 가식적인 삶을 많이 살기 때문에 그 사람 가려가면서 좀 얘기를 해요. 인스타그램에 막 이런 거 난무하게 말하고 싶지 않아. 그냥 나 혼자 이 지적인 막 환희를 느끼는 편이에요. 나 혼자. 그리고 되게 친한 친구들한테만 막 얘기하다가 옛날엔 거기서 끝났는데 요즘엔 미안하다 그래요. 안 하려고 그래요. 너무 잘난 척 하더라고요. 제가. 그래서 이 공정하다는 착각. 이 책은 굉장히 유명하죠. 마이크 샌델. 그 정의란 무엇인가. 그걸 지은 작가의 신간입니다. 능력주의에 관한 책이고요. 이거 그 미리 그 알라딘은 그런 게 있더라고요. 읽기 전에 한번 읽어보세요 하고 앞에 서문, 뭐 추천할 글 이런 거를 좀 이렇게 오픈해놨어요. 미리 보기죠. 그래서 그걸 좀 읽었어요. 읽었는데 그 미국의 능력주의, 그러니까 한국도 거의 비슷하죠. 능력을 공평하게 주고 그 공평하게 준 능력을 우리가 10분 발휘해서 그걸로 인해서 우리가 뭐 더 잘 살 수 있게 되는가 이런 문제예요. 근데 그게 뭐 아니다 이런 얘기죠. 재밌을 것 같아요. 짜잔. 이런 책 재밌어. 이런 책 재밌어요. 짜잔. 그리고 이거는 사실은 제가 이런 거는 완전 이북으로 그냥 읽고 아니면 그 밀리의 서재 뜨면은 하는데 밀리의 서재가 없었던 것 같아요. 밀리의 서재 없었고 이북으로 하기는 좀 돈이 아깝더라고요. 그래서 이거는 호로록 읽고 중고 서적으로 팔 예정입니다. 줄 안 끄면 되니까. 좋아요. 제목 마음에 들어요. 그죠? 근데 이게 마케팅 책 같아요. 그 막 에세이 막 그냥 웃기고 그냥 쉽게 읽는 게 아니라 제가 살짝 보니까 이게 마케팅 책인 것 같아. 이 관종, 그러니까 사람의 관심을 끌고 SNS를 이용해서 어떻게 이거를 자본을 창출해 나는가 이런 어떤 지금 화평이 난리 났어. 그런 게 아닐까. 봐봐. 맞아. 그죠? 관종의 새로운 정의, 현대 관심사 주요 변화, 사회 관심의 주요 변화, 뭐 관종이 어떻게 탄생하고 어떻게 성공적인 관심으로 남을 것인가, 뭐 가시성, 협력성, 진실성, 적정성. 야, 재밌겠네. 이런 거 재밌어요. 이거 우리 신랑이 더 좋아하겠네. 짜잔, 관종의 조건. 그리고 이제 두 권은 소설이에요. 제가 원래 소설은 한국, 특히 김훈, 김영하, 요즘에 유명한 소설들 있잖아요. 그리고 그 서사가 있고 스토리가 있고 좀 그런 거를 되게 좋아해요. 그리고 왜냐면 그 글맛이 좋아서, 한국의 글맛 때문에 제가 읽어요. 뭐 내용도 내용이지만 그 번역으로 할 수 없는 그 한국의 글맛 있잖아요. 그런 게 그 한국 소설가들, 김훈 소설도 좋고 뭐 옛날 뭐 베스트셀러는 다 좋아요. 무조건. 그래서 한국 소설은 제가 웬만하면은 읽으려고 합니다. 근데 이번에는 한국 소설이 아니라 짜잔, 무라카미 하루키의 신간. 뭐 무라카미 하루키는 한국 사람들은 좀 많이 좋아하죠. 사실은 이 소설가는 굉장히 호불호가 있는데 저는 되게 좋아해요. 이게 글을 재밌게 써요. 그죠? 그래서 무라카미 하루키는 웬만하면 제가 다 읽습니다. 이제 신간이 나왔다 그래서 이북으로 할까 어쩔까 하다가 일단은 종이책으로 사고 뭐 중고로 다시 말해 중고로 좋으면은 일단 이북으로 저장을 해놓고 종이책은 지금 종이를 막 남겨놓고 싶지 않아. 다시도 안 봐요. 그리고 막 전 해외로 많이 돌아다니다 보니까 썩어. 막 냄새가 나. 그래서 중고로 팔든지 뭐 좋아하는 사람한테 선물 주든지 할 예정입니다. 짠, 귀요미쇼의 인생은 소설이다. 이거는 그냥 그 작가빨로 한번 사봤어요. 내용에 대해서는 제가 잘 안 봤고 재밌겠죠? 그죠? 재밌을 것 같아요. 그냥 후루룩 연말에 새벽에 깨서 할 일 없으면 뭐 뜨개 하기 싫고 이럴 때 읽으면 재밌을 것 같아요. 자, 그리고 내가 알라딘으로 구매한 이유. 굿즈. 저 같은 부류들은 굿즈 사려고
식사죠. 이거 너무 예뻐. 이거 봐요. 배지. 아, 기절해. 이거는 안 뜯을 거야. 일단 안 뜯고 소장. 화평이가 난리 났어요. 하지 말라고. 이렇게 여기 앉는 거 그렇게 싫어해. 짖진 않아요. 근데 저게 다요. 저게 다. 짖으면 엄마가 내려갈게. 화평이 짖는 게 소원이야. 이건 뭐지? 내가 뭐 샀지? 리로리 오늘 크리스마스 이브잖아요. 마이 갓, 나 이거 시킨 거 깜빡하고 있었어. 램프. 우드스탁 램프. 당장 오늘 간다. 제가 아직 크리스마스 트리를 장식을 안 했어요. 오늘 할 거예요. 오늘 이브니까 신랑이 점심쯤에 들어올 것 같은데 그 전에 샤샤. 오 마이 갓, 완전 짱 맘에 들어. 자, 일단 여기까지 하고, 화평이가 왜 저러는지 제가 방금 알았어요. 산책 나가야 돼요. 9시거든요. 그래요. 똥 매려워요. 좀 갑시다. 짠, 이렇습니다. 그러면 저는 화평아. 자, 이런 거 좀 이따 다시 리뷰할게요.